죽음의 뼈 구멍이 많아서 생기는 병이 골다공증이다. 이렇게 이해하시면 되겠습니다. 뼛속이 텅텅 비는 골다공증 상태에서는 뼈가 상상 이상으로 툭툭 아주 쉽게 부러지게 됩니다. 그러니까 실제로도 재채기를 하다가 갈비뼈가 뚝, 또 아침에 기지개 켜다가 등뼈가 뚝, 등이? 하품을 하다가 턱뼈가 뚝, 뭐 심지어는 하이파이브를 하다가 손목뼈가 뚝. 아이고, 얼마나 미안할까. 이렇게 작은 충격에도 이렇게 쉽게 부러지는 경우가 다반사입니다. 아니, 저희 어머니가 실제로 냉동실 문 열다가 그 얼음이 미끄러져서 떨어졌는데 그거에 발가락 내 뼈가 주위에도 지금 2명이나 그랬어. 오, 야. 자, 우리 중년의 뼈에 그 죽음의 구멍이 생기는 이유가 도대체 뭡니까, 그러면? 네, 우리의 단단한 뼈에 자꾸만 이렇게 죽음의 구멍이 생기는 이유는 바로 뼈 구멍을 뚫는 주범, 해골세포 때문입니다. 해골세포 때문입니다. 얼굴 해골? 의학 용어로 얘기를 하자면 뼈를 파괴하는 파골세포입니다. 네. 이 오래되고 낡은 뼈를 계속해서 모조리 녹이고 파괴하는 세포인데요. 이 해골세포가 뼈를 장악하게 될수록 계속해서 뼈 구멍이 생기게 되겠지요. 그러면 저같이 지금 골감소증, 골다공증의 어떤 전 단계라고 하잖아요. 골감소증이 있는 사람은 그 해골세포가 많다는 거잖아요. 다행히 우리 뼈에는 해골세포와 균형을 이루는 착한 세포, 조골세포가 존재합니다. 해골세포가 오래된 뼈를 파괴하면 조골세포는 다시 새롭고 튼튼한 뼈를 만들면서 뼈를 유지시키는데요. 이렇게 뼈가 부서지고 채워지는 과정이 반복되면서 전신의 뼈가 10년을 주기로 새 뼈로 교체가 되는 겁니다. 아우, 잘한다. 그나마 다행이네요. 어디든 악역이 있으면 멋진 주인공이 있잖아요. 그러니까 전에는 건강검진을 할 때마다 뭐 큰 이상이 없다가 딱 50대, 이 갱년기 이후에는 골감소증이 확 그냥 정말 불현듯 시작이 됐거든요. 그러니까 갱년기가 해골세포 활동에 영향을 주는 게 아닐까 싶어요. 네, 아주 정확한 지적이신데요. 말씀하신 여성의 갱년기가 바로 해골세포가 폭발적으로 활동하며 우리 뼈를 장악하는 시기입니다. 아이고, 어떡해, 이거. 예, 50대를 기점으로 남녀의 골량이 눈에 띄게 떨어지는 게 보이시죠? 쭉 내려가네요. 어머나. 여성 호르몬은 조골세포를 활성화시키는 역할을 하는데 그런 여성 호르몬이 대폭 감소하니까 조골세포의 힘도 없어지는 겁니다. 그래서 골다공증 환자의 10명 중 9명이나 여성이라는 통계가 있는 겁니다.